안녕하세요. 저는 일곱사이은채입니다. 오늘은 아리랑 노래에 한번 해 보겠습니다. 아리랑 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 고개로 넘어간다 나를 버리고 가시던 님은 심리도 못가서 발병난다 감사합니다. 꼭 뽑아주세요. 사랑해요. 반가워요. 반가워요. 이제 어젯밤에 시작해 볼까요? 시작! 어젯밤에 우리 아빠가 다동아진 모습을 한도네는 우리 아빠도요. 좋아주고도 떠요. 밤에 끊어야 해. 아기 고기가 정말 좋았고 그의 말 좀 던져요. 남은 집을 타고 놔줌. 안녕하세요. 저는 일곱사 박서아입니다. 오늘 제가 부를 노래는 박상입니다. 우리 아버지의 아버지 때부터 우리 어머니의 어머니 때부터 밥상에 오르며 내리며 나를 키워준 것들 아주 어린 땐 잘 몰랐지만 이제는 할 것 같아 어머니의 손맛이 베인 그 소중한 밥상을 쌀밥, 보리밥, 초밥, 콩밥 안녕하세요. 저는 여덟살 신주원입니다. 제가 부를 노래는 김현성의 헤븐입니다. 그들은 나의 운명 그들은 나의 운명 그들은 나의 운명 행복한 그가 행복한 그가 해는 감사합니다. 안녕하세요. 저는 일곱살 문필립인데요. 나는 문어를 문어의 꿈을 잘 부릅니다. 하나 둘 셋 넷 나는 문어 꿈을 꾸는 문어 꿈속에선 무엇이든지 살 수 있어 나는 문어 잠을 차는 문어 어 저는 그는 중과 여행이 시작된 거야 높은 산에 올라가면 나는 초록색 문어 장미꽃밭 숨어들려 나는 빨간색 문어 흰단이 모두 건너가는 나는 줄무늬 문어 밤하늘을 날아가면 나는 오색찬란한 문어가 되는 거야 예쁜 바다 속은 너무 외로워 죽어 어둡고 차가운 꽃대로 나 무섭기도 해 그래서 나는 매일 꿈을 꿔 이곳은 참 우울해 아직 끝난 거 아니야? 단풍놀이 구경하면 나는 노란색 문어 커피 한 잔 마셔주면 나는 진갈색 문어 그리고 인생 귀여운 내 새끼 문어 밤하늘을 날아가면 나는 오색찬란한 문어 그대는 거야 그 빛이 풀바다 속은 너무 외로워 죽어 어둡고 차가운 꽃대로 나 무섭기도 해 그래서 나는 매일 꿈을 꿔 이곳은 참 우울해 7살 문필립 잘 보냈습니다 인사 전 이미 전 이제 갑니다 안녕하세요 저는? 저는? 저는 5살 권유입니다 제가 부른 오해는 역단의 미인들 오해입니다 시작 시작 아름다운 이따위에 공주도 한다네 방금 할아버지가 토다보지고 고개진의 또다 나의 해운이 데려주는 효능력에 있는 모바마 고개진의 또다 나의 해운이 데려주는 효능력에 있는 것 아름다운 학교세 만주북 탐덜로야 방대토대왕 신라의 한국인이자분 내 진 태대문한대 상군의 아그중고야 나라 꿈입니다 한국의 한주도 역단은 흐릅니다 응 대두부 말 먹자 엠뉴진 공예공무와 정료대장 행운원 해토탕 주꾼 바다의 연계장 보고 반의 대도야 기도대 텅방 대터지고야죠 오당장 지정론 좀 파코 태우라 동일시험 긴 보지 신호로 결정해도 어떻던데요 대두웅들 이중은 뭐 못하겠다 흥정맨 한구야 두중고와 나라 꿈이다 한두군 주도 역단은 흐릅니다 전화의 곡사 황 자매입니다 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 제가 부를 노래는 슈법 장치입니다 장치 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 슈법 장치 아 다행이다 다행이다 대면 다지와 내 맘 꺼기면 어디 갔나 동일파다 서해봐라 내 맘 꺼기면 어디 있을까 장치이면 어떠하리 강워면 어떠하리 장치이면 어떠하리 강워면 어떠하리 강워면 어떠하리 내 다시 땅을 몰아주어 그때 하면 형님 나 좀 데려가 정신 하 탈재 탈재 탈다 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 탈재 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 저는 여섯 살 예쁜 공주님 최사은입니다 노래 불러? 나는 나는 착한 한솔 어린이 나는 나는 착한 한솔 어린이 나는 나는 착한 한솔 어린이 한솔 어린이의 친구들 한솔 어린이의 집 한솔 어린이의 집 비둘기 집처럼 예쁜 어린이 집 한솔 어린이의 집 한솔 어린이의 집 우리들의 꿈동산 야 안녕하세요 전 일곱 살 유이입니다 전 다섯 살 제이 입니다 오이가 불릴 노래는 씨앗노예입니다 하나 둘 셋 시시시시의 보이와 콩콩물 주었죠 하룻밤 이때밤 꼬롱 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 에효 에랑, 에랑, 에랑